ประกาศอนุโมทนาเหียกำก่อนเนาะ ประกาศอนุโมทนาแก่ญาติโยมตังหลาย เพื่อจะได้ ขอประกาศอนุโมทนา วันนั้นวันตี้เต้าใดก็จ๋ำบ่ได้ มีแม่อำพร แซ่บู จากอำเภอแม่สายเนาะ โทรมาบอกว่า ตุ๊ลุง โยมได้ฝากหมวกอุ่นไปหื้อหนึ่งใบเน่อ ฝากไว้ตี้ตุ๊ลุงดอย ว่าอย่างนั้น พอดีวันนี้ตุ๊ลุงดอยก็มาปะกั๋นตี้วัดป่างิ้วนะ ตุ๊ลุงดอยก็เอากาแฟมาถวายตวยอย่างตวย แล้วก็บอกว่า แม่อำพร แซ่บูเนี่ยได้ฝากหมวกมาหื้อลอ นั่น เพราะฉะนั้นก็แม่อำพรก็บ่ต้องห่วงแล้วนะ บ่ต้องห่วงละ ก็ขอขอบใจ๋เน่อ อนุโมทนากับแม่ตี้ได้อันเป๋นห่วงนี่เนาะ กั๋วตุ๊ลุงหนาว พวกกั๋วตุ๊ลุงหนาว ฝากหมวกมา ก็สาธุอนุโมทนาเน่อแม่เน่อ ต่อมาก็มีนางสม นันตาศรี อยู่บ้านหมู่ตี้ 3 บ้านห้างต่ำใต้ อยู่บ้านต้งน้อย แต่ว่าอยู่บ้านหมู่ตี้ 3 นี่แหละเนาะ ได้บริจาคบำรุงค่าไฟฟ้ามา 200 บาท ก็สาธุอนุโมทนาเนาะ แล้วก็เมื่อวันอาทิตย์ตี้ 19 กรกฎาคม 69 ตี้ผ่านมานี่ ก็มีญาติโยม บ้านสา แม่เจดีย์ เวียงป่าเป้า ได้มาตานเตียนกั๋นเนาะ พอดีก็ พระรองตุ๊เจ้าตี้เป๋นรองอยู่นี่ ได้ปั๋นปอนได้หยังเนาะ ก็บ่ได้ปะตุ๊ลุงสักกำ เพราะตุ๊ลุงก็บ่ได้มีเวลาโอกาสได้ปะเนาะ บ่เป๋นหยังเนาะ ก็มีแม่แสงเพียรเนี่ยกะ นายธนพล ปวงอินไหล บ้านเลขตี้ 48 หมู่ 3 บ้านสา แม่เจดีย์นี่ เวียงป่าเป้า บริจาคว่า 50 บาท สาธุอนุโมทนาเนาะ และนางอนง อุตตมา พร้อมครอบครัว 40 บาท ป้อสมศักดิ์ แม่มะลิ ปวงอะไร วันนายกะ ถ้าอ่านผิดขออภัยเน่อ 20 บาทเนาะ สาธุอนุโมทนา นายสมบูรณ์ ปวงวันนา นี่ พร้อมลูกหลานอุทิศไปหาแม่อุ๊ยเอี้ยง ปวงวันนา ก็ขอมาฮับมาลองเอา อันนี้ก็ 40 บาท สาธุอนุโมทนา แล้วมีผู้ประสงค์ไม่ออกนาม อันนี้ผมบ่ได้เขียนจื้อ แต่ว่ามีปัจจัยใส่ซองอยู่ 20 บาท ก็คือบ่ประสงค์ออกนามนั่นแหละเนาะ ก็สาธุอนุโมทนา เตบุตรเตวดาคงส่องฮู้เล็งหันเนาะ ป้อพันคำ แม่เกต อะหยัง แม่เกษรินไง พร้อมด้วยบุตรหลาน อยู่บ้านเลขตี้ 302 นะ อะหยังนี่ เถิง 126 หมู่ 2 หมู่ 3 ต.แม่เจดีย์ เวียงป่าเป้า เชียงรายเนาะ เนาะ อันนี้ก็ 20 บาทเหมือนกั๋นเนาะ สาธุอนุโมทนา รวมปัจจัยเนาะ ก็ แล้วมีป้อชูเพชรนี่แหมกำ แม่เหรียญ แม่เหรียญ กันทาเนาะ พร้อมลูกหลานแหม 20 บาทเนาะ ก็รวมแล้วเป๋นเงินอยู่ 210 บาทเนาะ สาธุอนุโมทนาเน่อ หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน ตี้ได้มีเจตนาศรัทธาได้มาตานเตียน แล้วก็มียอดปัจจัยมาเนาะ สาธุอนุโมทนาขอบใจ๋ทุกคนทุกท่าน อ้าว อันนี้เรียบร้อยไปเนาะ โอ้ นี่ก็ เดี๋ยวก่อน เดี๋ยวก่อน ธรรมตี้จะเตสน์ในวันนี้ ก็จะเอาธรรมเรื่องเต่าน้อยอองคำมาเตสน์แหมกำ ความจริงแล้วตุ๊ลุงได้เตสน์ออกตางสถานีวิทยุ เมื่อวันตี้ 20 ตุลาคม พุทธศักราช 2565 66 67 68 69 นี่เนาะ 4 ปี๋มานี่ บางคนก็คงจะลืมไปแล้วพ่อง ก็จะมาทบทวนแหมกำเนาะ เต่าน้อยอองคำนี่หรอกเนาะ เปิ้นว่ามันเป๋นธรรมจะต๋าผู้เกิดเดือนห้าหรอก เดือนห้าเหนือนะ เพราะฉะนั้นเรื่องราวมันจะเป๋นจาใดก็ฮับฟังกั๋นเนาะ เอาก็เตสน์หื้อฟังไปอย่างเนี้ยนะ เฮาบ่ต้องมีพิธีรีตองหยังแหละเนาะ ฟังแล้วฟังแถม ได้แล้วได้แถม เรื่องราวมันก็ ปู่เศรษฐี มีเมียสองคน นี่เนาะ มีลูก มีเมียคนเก๊า จื้อว่านางอุสุจิตตา เนาะ เมียคนตี้สอง จื้อว่านางมิจจารี อีกอะ แล้วก็นางมิจจารีนี่มีลูกแม่ญิงจื้อว่านางสามา ว่าอย่างนั้น นางอุสุจิตตานี่เป๋นเมียเก๊า นางมิจฉารีนี่เป๋นเมียน้อย อีกก็ว่าได้เนาะ แต่ว่านางมิจฉารีเนี่ย มันเป๋นพง เป๋นพงพาย หยาบร้าย ตั๋วถ่อย มักขี้ด้อยกิ๋นป๋าดิบ นี่ นางมิจฉารีนะ เมียน้อยเนี่ย ของเศรษฐีเนี่ย มีวันนึ่ง กุปปะเศรษฐีนะ กุปปะเศรษฐีนี่เป๋นผัวของนางตึงสองนี่แหละ กุปปะเศรษฐี ก็จ๋ากับเตวีตึงสองเจ้าเนี่ย ว่าวันนี้เนี่ยเฮาจะไปสู่ยังตี้อยู่ วันนี้เฮาจะไปหาป๋า นี่นะ เฮาจะไปอัน หาป๋าตี้อันลำธารนะ เพื่อหาปูหาป๋าสัตว์น้ำมากิ๋น เมื่อค่ำยามดีนี่ เมียตังสองก็ลงเฮือไปหาป๋ากับปู่เศรษฐีนี่นะ แต่ก็เรื่องมันจะเป๋นอย่างใดก็ฟังไปก่อนเนาะ เดี๋ยวจะเตสน์เป๋นธรรมไป อันนี้เพียงแต่คร่าวๆ ไว้อย่างนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสมิง กิลสะมะเย สัตถา สาวัตถิยัง วิหะรันโต อุททะราวะติ อารัพภะกะเถสิ สัตถาสัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้า ติโลกาจารย์ พงศ์สำราญอยู่ป่าเจตวนาราม อันเศรษฐีใจ๋งามจื้อว่าอนาถปิณฑิกะเศรษฐี สร้างเป๋นตานแก่พระตะลุงยันตี้ไว้ อันมีนอกเวียงใหญ่สาวัตถีก็มีหั้นแลนา อาถา ในกาละนั้นเล่า พระพุทธเจ้าก็ผาถนานางอุทธา ก็ผารภยังนางอุทธาราหื้อเป๋นเหตุ พระจึงปวัตติเตสน์เตสนาว่า ภิกขเว ดูราภิกขุตังหลายมวลหมู่อันมานั่งอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้เฮาจักจี้แนวใยไปไปนาบัดนี้แลนา อันว่านางอุทธารานั้นเล่าได้เกิดเป๋นลูกเก๊า ได้เกิดเป๋นลูกเก๊ากุปาเศรษฐี กับนางเตวีจื้ออุชุจิตตรา อันว่าเศรษฐีนั้นนายังมีเมียน้อยจื้อนางบาป ถ้อยมิจฉารี ก็มีบุตรีจื้อว่านางสามา อันมักปาลาหยาบจ๊า มักป๋องฆ่านางอุชุจิตตราเมียเก๊าหั้นแล อันว่านางมิจฉารี บาปกรรมมีตอบสาย เป๋นพงไพรหยาบร้ายตั๋วถ้อย มักขี้ดอยกิ๋นปลาดิบแดงหั้นแล เอกติวาสัง ยังมีในวันนึ่งเล่า กุปปะเศรษฐี ก็จ๋ากับเตวีตังสองเจ้าว่า เฮานี้เล่าอยู่ได้ได้ ควรผันผายไปสู่ยังตี้อยู่ธาราแม่น้ำ เปื้อหาปูปลาสัตว์น้ำ มากิ๋นมื้อค่ำยามดี กั๋นปู่เศรษฐีกล่าวแล้วก็ปาเมียแก้วตังสองลงเฮือป๋องหาปลาไปหั้นแล ส่วนว่ามิจฉารีผู้เป๋นเมียน้อยมักของถ้อยดิบแดง กั๋นต๋าวันแลงบ่ายจาย นางหยาบร้ายก็ลักกิ๋นปลา อันผัวหามาได้บ่ค้าง ตี้นั้นนางบุญกว้างอุสุจิตรา อันเป๋นภรรยาเมียเก๊า หันนางบาปเศร้ากิ๋นปลาได้ ก็ฮู้ว่านางนั้นเป๋นนาภายถ้อยไร้ ตี้นั้นปู่เศรษฐีใหญ่ก็ใค่จ๋า บอกหื้อสองขาได้ฮู้ ว่าดูรานางกิ๋นกู้เหย ใก้จะค่ำ เฮาจักพร่ำคืนสู่ยังตี้อยู่เคหา ตี้นั้นนานางมิจฉาริยาบาปเศร้า กั๋นฮู้ว่าจักปอกเต้าเมือเฮือน นางก็มีใจ๋เฟือนไหม้หมาด เหื่อย่อยหยาดเป๋นสาย เหตุป๋าหลายในคลอง นางลักย่องกิ๋นไป ก็ฟ้าวจ๋าไขซึ่งผัวเจ้าว่า ข้านี้เล่าสั่งมาแก๋น สั่งมาแก๋น ป๋าเต๋มมาแดนเต๊ไส้ ข้าสังบ่ได้สักตั๋ว ขอผู้ผัวได้ยกย้ายจากตี้นั่งได้ไปสู่ ได้นั่งอยู่หัวเรือ จิ่มเตอปี้เจ้า นางมิจฉารีกับนางอุชุตรา อยู่คนหัวเรือ หางเรือ นางมิจฉารีนี่ ผัวได้ป๋าเต้าใด มันก็จกกิ๋นดิบหมด จ๋นป๋าบ่มีในข้อง อย่างนี้ ส่วนนางอุชุตรานั้นป๋ายังเต๋มข้องอยู่ ทีนี้มันก็หาว่ามันบ่ได้ป๋า พ่อเศรษฐีก็บอกว่าก็ อั้นก็เปลี่ยนกั๋นอยู่ก็ได้ หื้อนางไปอยู่หางเรือ แล้วก็หื้อนางอันมิจฉารีมาอยู่หัวเรือ อย่างทำนองนี้ พอเปลี่ยนตี้อยู่กั๋น ปรากฏว่านางสุจิตานั้น บ่ได้เอาข้องไปตวยสักกำ ลืมตำไปหั้น ย้ายกับตั๋วเอง ว่าอย่างนั้น อันนี้ก็เป๋นทีของนางมิจฉารีอะเนาะ ลักเปลี่ยนข้องกะ ลักเปลี่ยนข้องนะ เพราะฉะนั้นเรื่องมันจะเป๋นอย่างใดก็ลองฟังไปแถม จากตี้นั่งค้ายไปสู่ ได้นั่งอยู่หัวเรือ จิ่มเตอปี้เจ้า ส่วนเศรษฐีนั้นเล่า ก็บ่จ๋าหื้อนางหนอเล่า ส่วนเศรษฐีนั้นเล่าก็บ่จ๋าหื้อนางหนอลา อุสุจิตตา ผู้เป๋นภรรยาเมียเก๊า ไปแตนตี้เก่าเมียน้อย เอานางบ่าบ่าถอยไปนั่งหัวเรือ กั๋นว่าอาเออกั๋นแล้ว นางหน่อแก้วผู้เป๋นเมียเก๊าก็ลืมคองเก่าเอาไว้ นางบาปใบ้ผู้เป๋นเมียน้อยผู้มีใจ๋ถ่อยจังไร มือมันไว ก็เปลี่ยนคองบัดเดี่ยวหั้นแล กั๋นว่าต๋าวันตกต่ำ เศรษฐีก็พร่ำขอดูป๋า อันต๋นหามาได้ อันหื้อป๋าไว้เสมอกั๋น กั๋นใค่ปันกล่าวแล้วก็ขอผ่อคองนางแก้วเมียหลวง ก็หันนาคองกวางเปล่าว่าง บ่มีป๋าค้างสักตั๋ว ก็มีใจ๋มืดมัว ปันนาบา ก็ถามนางหน่อลาอุชุจิตตา ว่าจุมหมู่ป๋าหาได้เอาไปไว้เสียไหน นางก็จะไขบอกกล่าวเล่าว่า ข้าน้องเนาก็เอาใส่คอง ยามเมื่อน้องเปลี่ยนค้าย หื้อข้านั่งใต้เรือนั้นใส่ ได้ลืมคองไว้ตี้หัวเรือหั้นแล ตี้นั้นนางมิจฉารีเมียน้อย ก็ด่านางยอดซอยเมียหลวงว่า คองมันกวาง นั้นไส้ก็ย้อนมันกิ๋น บ่ไว้ยังปลาดิบแดงนั้นแล ตี้นั้นกุปาเศรษฐีหลงฮักนางกาลีเมียน้อย ก็ด่านางยอดซอยอุสุจิตรา ว่าอี่ปลาต่ำจ๊ากิ๋นปลาดายๆ มึงเป๋นนาพงพายผีเปรต เศรษฐีก็เกียดเอาไม้ ก็เปียได้ไม้อันพายเรือบ่จ๊า ตี๋หัวนางหนอลา เมียหลวงต๋ายม้วยม้างตี้กลางน้ำกว้างมหานาที แล้วปู่เศรษฐีบ่จ๊า รีบพายเฮือกว่าคืนสู่ ยังตี้อยู่เกหานางอุทลา หันป้อต๋น นางอุทลานี่เป๋นลูกของนางสุจิตาน่ะ ส่วนยังตี้อยู่เกหานางอุทลาหันป้อต๋น ปิ๊กปอกหนคืนมาดังอั้น บ่หันนางเจื้องจั้นผู้เป๋นแม่ ก็กล่าวแก่ป้อเศรษฐี ว่าแม่ข้าหนีไปไหนสังบ่กล้าไกล ปอกเต้าคืนมานั้นจา ก็เพราะว่าป้อเศรษฐีเอาไม้พายเรือบุบหัวต๋าย แล้วเอาขว้างลงในน้ำเหียแล้วเนาะ ตี้นั้นนานางมิจฉาลีผู้เป๋นแม่น้า ก็ตอบว่ากำไปว่าแม่มึงจังไรซ้ำซ้อน มันไปแจ้หล่อนกับหมู่คนหลาย บ่อั้นก็ต๋ายมูบมู หื้อปูปลาอยู่ มหานาทีได้กิ๋นอิ่มปี๋เลี้ยงอาศัย หื้อมึงร้องไห้อยู่ท่าเต๊อะเน่อว่าอั้น นางเจื้องจั้นอุทลา กึ๊ดว่าแม่ไปตันมานั้นนาไซร้ หรือว่าแม่ไท้จ๋มมาวังทาน ก็มีใจ๋ผานต่ำมาตอต่ำก้อย ให้สะซ้อยไปมา นางก็พิจารณากึ๊ดสอด ว่าแม่เตี้ยงม้วยมอดเป๋นผี ก็เต้าเครื่องขี่เอาไม้ ก็เยียะร้องไห้เจ็ดน้ำต๋าอยู่หั้นแล อาทา อุชุจิตา มรณะสกา สิจโต สุวรรณกุรมะ อโหสิ ภิกขเว ดูราภิกขุตังหลาย กั๋นนางอุชุจิตาต๋ายม้วยม้างตี้น้ำกว้างวังทาน ก๋ำปาปานาไปเกิดเป๋นเต่าคำ เลิศอยู่ซางในแม่น้ำกว้างมหานาที ตั๋วใหญ่เปียแต๊เล่า มอกดงฟัดเข้าเมืองคนก็มีแล นางอุชุจิตาต๋ายไปเป๋นเต่าอยู่ในน้ำนั่นนี่ล่ะเนาะ ตั๋วเต้าดงฟัดเข้าของคนเฮา ว่าอย่างนั้น ตะตาในกาลานั้นยังมีหมาตั๋วปู๊ อาศัยอยู่บ้านเศรษฐีนั้น มันก็หากฮู้ดีว่านางอุชุจิตตา ได้มรณามูบมู หมาตั๋วปู๊มันฮู้แล้ว ก็บอกแก่นางแก้วอุทรา หมามันก็มีสัญชาตญาณฮู้เนาะ มันก็ไปบอกหื้อนางอุชุ นางอุทรา ซึ่งเป๋นลูกของนางอุสุจิตาเนี่ยเนาะ นางบุญนาบ่จ๊าก็ปาเอาหมาตั๋วกล้าปู๊ดดำมา รีบนานำไปสู่ยังตี้อยู่วังธาร บ่ปอนานแต๊เล่าก็มีเต่าอองคำมาสู่ยังตี้อยู่นางอุทรา ตังสองขาลูกแม่ ต่างกล่าวแก้ซึ่งกั๋นไปมานั้นแล อันว่านางมิจฉาลีแม่นา ป๋องจักฆ่านางอุทรา กับตังมารดาแม่เจ้าอันต๋ายเป๋นเต่าอยู่ ณ ตี้ นางกาลีแม่นาแสร้งเป๋นเปียธิกล้าลำบาก เยียะใคร่อยากของกิ๋นลำ คือเนื้อเต่าคำมาอ่อมซา บ่ขาดกว่าคืนวาน ย้อนเป๋นพงพายหวัน จ่องหอยมักขีดอยของดิบแดง แสร้งจะแป๋งตั๋วเจ้าต่อผัวเจ้า ว่ากั๋นบ่ได้กิ๋นเต่าตั๋วลาย จักกั๋นใจ๋ต๋ายบ่จ๊า บ่หื้อได้หันหน้าปอสองแลนา อันว่าปู่เศรษฐีฟังนางกาลีกล่าวถ้อย ก็กั๋วเมียน้อยจักวำวาย ก็ปาเอาญิงจายข้าใจ๊ เมียหลายบ่ไร้ไปสู่ยังตี้อยู่วังธาร แล้วก็กระตำก๋านเอาแหตอด เปื้อหาเต่า เปื้อหาเต่ายอดตั๋วคำ น้ำมาน้ำปอขุ่นดำไปไขว้ ก็บ่หันได้ยังเต่าตั๋วหลวง คนปันปวงมวลหมู่ ต่างเซาะหาเต่าอยู่ไปมา ตี้นั้นนานางเต่าตั๋วคำ ได้ยินกำคนใหญ่น้อย หากกล่าวถ้อยจ๋ากั๋น ก็ผายผันบ่จ๊า ไปหาลูกหล้าอุทรา อันได้มาอยู่ท่าตี้ริมต้าวังธาร แล้วก็จ๋ากำหวานตานต่อสอนลูกน้อยหน่ออุทรา ว่าดูราสายต๋าเหยลูกน้อย กั๋นแม่กลาดกล้อยเป๋นผี ลูกอย่าได้โศกีไม่เอา อย่ากระตำบาปเศร้ามัวดำ หื้อเว้นกำหยาบจ๊า หื้อมีศีลห้ากับตั๋ว อย่าไปเมามัวตังถอย หื้อใฝ่ห้อยเตตาน กั๋นเต่าเจียงคานกล่าวแล้วก็จากลูกแก้วหนีไป บ่นานเต้าใดแต๊เล่า กำก่อนเก่ามาตาน ก็ถูกแหหวันตอดใส่ คนน้อยใหญ่ญิงจาย ก็ปาเอาเต่าหลายจากน้ำ จักลากพร่ำไปสู่ยังตี้อยู่บ้านเศรษฐี นางมิจฉาลี หื้อข้าใจ๊ อันต้มน้ำฮ้อนไว้บัดเดี่ยว แล้วก็จ๋าเหลวกล่าวถ้อยหื้อนางอ่อนน้อยอุทรา เอาเต่ามาลงสู่ยังตี้อยู่น้ำฮ้อน อันว่าน้ำฮ้อนบ่ผ่อนปุนพาน บ่ปอนานเนิ่นจ๊า เต่าก็คว่ำหน้าวำวาย โดยบุญหลายได้สร้าง ก็บ่ห่างสร้างหายโหน บ่ห่างล้างหายโหน ก็ได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา เออ เต่า องค์คำ ได้ต๋ายไปเหียแล้วเนาะ เออ นางมิจฉาลีเนี่ย ตี้มันขยากกิ๋นเต่าเนี่ย มันก็สมใจ๋มันเนาะ มีแบบติ๊กต็อกอะ เออ มันบังคับหื้อนางอุทรา เอาแม่ เอาเต่าลงหม้อน้ำฮ้อนอะเนาะ แต่ว่านาง อาหารนี่ถ้ามันมีแต่ก่อน สุจิตาเนี่ย ตี้เป๋นเต่าเนี่ย พอลงหม้อน้ำฮ้อนก็ต๋ายไป แต่ก็ต๋ายไปก็ได้ไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ปุ้น นี่ ก๋านว่าเต่าคำตั๋วนั้นต๋าย นางผีพายบาปใบ้ก็หื้อข้าใจ๊เอาแก๋ง แล้วก็กิ๋นยามแลงอิ่มต๊อง บ่โศกต้องเคืองขี อันนี้เหมาะสำหรับคนตี้ ยามนั้นหมาตั๋วดีหากฮู้ ก็บอกแก่นางแก่นยา ก็บอกหื้อนางกิ๋นกู้อุทรา นางก็ไปบอกหื้อนางอุทรา ซึ่งเป๋นลูกของนางสุจิตาเนี่ย ว่าต๋นมาต๋าแม่ไท้ ได้จ๋าสั่งไว้ก่อนต๋าย ว่ากั๋นนางวำวายม้อยม้าง หื้อเอาดูกก้างไปฝังไว้ ตี้จิ่มใก้ประตู๋เวียงหั้นแลนา ตี้อกก็ได้ตี้ นางเต่าองคำนี่ ก็ได้สั่งหมาไว้ มือซ้าย มือซ้ายตับ ว่า ก็นางต๋ายนี่หื้อกาบเอาดูก เอาหยังเนี่ย ไปหื้อนางอุทรา หื้อเอาไปฝังไว้ตี้จิ่มใก้ประตู๋เวียง เน่อ ว่าอย่างนั้น ก๋านว่าหมาตั๋วปู้จ๋ากล่าวแล้วก็รีบคลาดแคล้วไปสู่ ยังตี้อยู่บ้านเศรษฐี ก็กาบเอาดูกเต่า หมีไหววาดไปหื้อนางนาฏอุทรา หมาก็กาบเอาดูกของนางสุจิตา ซึ่งเป๋นแม่ของนางอุทราเนี่ย เอาไปหื้อนางอุทรานะ ก๋านนางบุญนาได้แล้ว ยังดูกแม่แก้วแก่นไท้ ก็เอาไปฝังไว้บัดเดี่ยว ตี้ริมตางเตียวประตู๋ใจ๋ บ่เนินบ่เมินนานเต้าใด ก็ก๋ายเกิด เป๋นต้นสีเลิศเจียงคานนั้นแลนา ดูกของนางตี้เอาไปฝังไว้ตี้ต้นไม้นั้น พอดีก็เกิดเป๋นต้นสี ตี้เกิดเป๋นต้นสลีอีกแล้วเนาะ ต้นสีเลิศเจียงคาน ตะตา ในกาลานั้น ต๋นเต๊าเจ้าปาราณสี ได้ยินข่าวมีมารอดว่ามีต้นยอดสีมหาโพธิลุกขางามนักหนาผ่องแผ้ว เต๊าต๋นแก้วหอจันทร์ ก็มีใจ๋ใคร่หันแต๊เล่า ยังต้นเก๊าโพธิ์สะไล ก็ปาเอาเสนาในมวลหมู่ รีบไปสู่บัดเดี่ยว ก็มีใจ๋เหลียวใค่ได้ ไปปลูกไว้ในปุรี ก็หื้อเสนาดีขุดออก ก็มีหั้นแลนา กั๋นเสนาใหญ่น้อย นับอันร้อยขุดดาขุดค้าย ก็บ่ห่อนย้ายได้สันใด เต๊าหอใจ๋หยดอาจหันประหลาดอัศจรรย์ จึงไขปันกล่าวถ้อยว่ากั๋นคนใหญ่น้อยญิงจาย มีบุญหลายแต๊ใส่ ขุดค้ายได้ยังต้นโพธิ์สะไล เขาว่าปลูกในเวียงใจ๋นั้นเล่า จักมีของมากเต้าตกปัน เป๋นรางวัลยื่นตอน พอดี พญา ขยับไปหน่อย 12 13 เนี่ย เอาเสนาอามาตย์ไปขุดต้นโพธิ์ไทร ขุดอย่างใดก็ถกถอนบ่ขึ้น บ่ออกบ่ได้เลยเนาะ พระอาจารย์จุ๊บแผนกจับผิดนะ ก็เลยบอก เนี่ย พอมันได้ เขาตังหลายหมู่นั้นว่า ถ้าคนใดขุด พอได้ภาพ เอาต้นโพธิ์ไทรนี่ออกได้เนี่ย จะตกปั๋นรางวัลยื่นหื้อ อี้หล่อ ว่าอย่างนั้น ถ้าเฮาเอาจิตมาไว้ ก็ถือว่าเป๋น ยามนั้นนางน้อยอ่อนอุทรา ก็เข้ามาหาบ่จ๊า ไหว้เจ้าฟ้าปาราณสี เนี่ย เจ้าฟ้าปาราณสีเนี่ย เปื้อจะไปขุดเอาต้นโพธิ์ไทรไปปลูก มันก็เป๋นภาวนา ในเมืองของต้าน ในสวนอุทยานของต้านนั้น พอดีขุดอย่างใดถกออกก็บ่ออกนะ ก็เลย ระลึกนั่นแหละ ประกาศตกรางวัลหื้อไป ยามนั้นนางอุทราซึ่งเป๋นลูกของนางสุจิตาตี้ก๋ายเป๋นต้นไม้โพธิ์ไทรเนี่ย ก็ จิตเขาจะนิ่ง นิ่ง นิ่ง บ่วอกแวกไปตี้อื่นนะเนาะ ตี้นั้นโพธิ์ไทรดีต้นผาเสริฐก็บังเกิด ย่อต้นกว่า คายออกไปอยู่ฝ่ามือนาง บ่ได้ขุดบ่ได้หยัง ต้นนั้นมันถกออกคนเดียวสยอง เป๋นต้นน้อย ไปอยู่ในมือของนางอุทราซึ่งเป๋นลูกเนาะ ต้าวหอขวางองอาจหันประหลาดอัศจรรย์ ก็ปาเอานางจอมขวัญอุทรา ขี่จ๊างม้าเป๋นกู้ เข้ามาสู่ปุรี เอาเป๋นเตวีแนบข้าง ร่วมอยู่สร้างเสวยเมืองก็มี แลหั้นแลนา พระเจ้าพาราณสีหันอัศจรรย์อย่างนั้น ก็จึงปาเอานางจอมขวัญอุทรา ขึ้นขี่จ๊าง นี่ เป๋นกู้ ปาเข้าไปอยู่ในปุรี ในปุรี เอาเป๋นเตวีเลย แนบข้าง นี่ เอาเป๋นเตวี อุสาราชาภิเษกเป๋นเตวี ก็เป๋นเมียนั่นแหละเนาะ ร่วมอยู่สร้างเสวยเมืองนะ ก็ว่าอย่างนั้น ตะตา ในกาลานั้นเล่า ปู่บาปเศร้าเศรษฐี กับอีกาลี แม่น้ามิจฉาลี ฮู้ว่านางหน่อล่าอุทรา ได้เป๋นสาญาต้าวเจ้า ก็ไม่เอาเครื่องขี ใคร่ฆ่าตี๋นางอุทรา ปู่บาปหนาหยาบจ๊า ก็แสร้งเป๋นเปียธิกล้านักหลาย ก็อานัดหมายกั๋นไว้ หื้อสาวใจ๊ไปสู่ยังตี้อยู่ปุรี ก็ไขว่าตี้บอกเล่าตั้งแต่เก๊าสุดปลาย กั๋นนางบุญผายฮู้แล้ว ก็ฟั่งมาหาป้อแก้วเศรษฐีก็มีหั้นแลนา ปู่เศรษฐี มันฮู้ข่าวอย่างอั้น ว่านางอุทราได้เป๋นสาญาเป๋นเตวีของพระเจ้าพาราณสี อี้เนาะ ปะโต้ มันก็เลย เนี่ยจะได้แต่งบ่สบาย เป๋นเปียธินัก อี้ลอ ทีนี้ก็ส่งข่าวไปบอกหื้อนางอุทรา ว่าป้อเศรษฐีเนี่ย ป่วยหนัก ใค่หันหน้าเป๋นครั้งสุดท้าย อะหยังทำนองนี้ไอ้เนาะ ขอหื้อนางไปหากำอีกอะ นางก็ไป พอนางไปสู่เถิงปุรี ก็ไขว่าตี้บอกเล่าตั้งแต่เก๊าสุดปลาย กับนางบุญผาย กั๋นนางบุญผายฮู้แล้วก็ฟั่งมาหาป้อแก้วเศรษฐี ก็มีหั้นแลนา อันว่าปู่เศรษฐีและนางถอยไร้ มัจจารีก็ขุดขุมไว้เป๋นดี ภายในมีหนามและขวาก อันเลี่ยมมาเสียวมากนักหนา กั๋นนางอุทธาราเตียวไต่ ก็ตกขุมใหญ่ลงไป จุมคนในข้าใจ๊แห่งปู่บาปใบ้เศรษฐี ก็เอาน้ำฮ้อน เมียลดราด นางน้อยนาฏอุทธาราก็ลวดมรณาต๋ายม้วยมาง ตี้ในขุมกว้างตังเตียวก็มีหั้นแลนา ปุทโธ ธัมโม เสร็จ สังโฆ ปู่เศรษฐีกับนางมิจฉารีนี่ จุ หาว่าป้อเศรษฐีบ่สบายใก้จะต๋าย ใค่หันหน้าลูก นางอุทธารา ว่าอย่างนั้น ก็ขอหื้อมาหาป้อกำอีกอะ เออ มันก็เลยขุดขุมไว้ นะ เอาหอก เอาดาบ เอาไม้เลี่ยม ไม้เหลา อะหยัง อยู่ในขุมหมด นะ ว่าอย่างนั้น พอนางนั้นเตียวไต่มา เนาะ ก็ตกขุมใหญ่ลงไป นี่ เขาตังหลายก็เอาน้ำฮ้อนเทราดลงไปแถมนี่ นะ เอ้ย นางนาฏไท้อุทธารา ก็ลวดมรณาม้วยมาง ตี้ในขุมกว้างตังเตียวก็มีหั้นแลนา ตี้นั้นหมู่คนใจ๊ปู่เศรษฐี ก็เอาเครื่องประดับดีบ่เศร้าแห่งนางหน่อเน่าอุทธารา ไปหื้อแก่นางสามาหน่อลา ซึ่งนางสามานั้นเป๋นลูกของปู่เศรษฐีกับนางมิจฉารีนี่แหละเนาะ เออ พอนางอุทธาราตกขุมเหวต๋าย เขาก็ไปเอาเครื่องประดับของนางอุทธาราน่ะ ไปหื้อนาง ไปหื้อนางหยัง ตี้ว่าตะกี้อะ เล่าไปเล่ามาก็ใค่ลืมไปแล้วเนาะ เออ ไปหื้อนางสามาหน่อลา ซึ่งเป๋นลูกแม่น้ามิจฉารี เออ นี่ กั๋นนางประดับอาดีเมี้ยนแล้ว ก็ปานางแก้วไปสู่ยังตี้อยู่เวียงใจ๋ แล้วจะไขโอกาสซึ่งต๊าวราชพาราณสี นี่ คล้ายๆ ว่าเอาเครื่องประดับของนางอุทธารา ไปหื้อแก่นางสามา แล้วก็หื้อเขาเอาไปส่งหื้อพระเจ้าพาราณสี หวังจะหื้อเจ้าพาราณสีนี่เข้าใจ๋ว่า นางอุทธาราได้ปิ๊กมาแล้วเอกอะ ความจริงบ่ใจ้นางอุทธาราสักกำเนาะ มันเป๋นนางอัน นางอะหยัง แห่งนางหน่อล่าอุทธารา ไปหื้อแก่นางสามา เออ บ่ใจ้นางอุทธาราสักกำ เป๋นนางสามา ลูกของแม่น้ามิจฉารีเหีย อี้เนาะ ซึ่งต๊าวพาราณสีจะเจื้อก็จะได้แหมก็ว่ากั๋นต่อไปเนาะ อันว่าต๊าวปุรียอดซ้อย หากฮู้ถี่ถ้อยจุอันอัน จึงใค่ปันโอกาสหื้อ หื้อเพชฌฆาตใจ๋หาญ ก็ตำก๋านบ่จ๊า เอานางไปฆ่าบัดเดี่ยว นั่น เสียพระเจ้าพาราณสีเปิ้นฮู้ก่ะ ว่าอันนี้มันบ่ใจ้นางอุทรา นี่เนาะ มันเป๋นนางสามา ก็เลยหื้อเพชฌฆาตจับเลย เอาไปประหาร เอาไปฆ่าเลยเนี่ย ว่าอย่างนั้น เพชฌฆาตก็เลียวไววาด ฆ่าแล้วปาดแป๋งจิ๊นส้ม เพชฌฆาตถ้าฆ่านางอัน ฆ่านางสามานี่กะ เอาแป๋งจิ๊นส้ม ปากั๋นลาบ ลาบแป๋งจิ๊นส้มมัด แป๋งจิ๊นส้ม อย่างเฮาแป๋งจิ๊นส้มหมูเนี่ยเนาะ ไป ฆ่าแล้วปาดแป๋งจิ๊นส้ม ไปตันล้มสันได ก็หื้อเสนาในหนุ่มเฒ่า ไปหื้อปู่บาปเศร้าเศรษฐี ได้กิ๋นก็มีหั้นแลนา นี่ ปู่เศรษฐีบ่ฮู้เนาะ ว่าจิ๊นส้มเป๋นลูกของตั๋วเอง นี่นะ กั๋นเถิงยามมาคาบเข้า ปู่บาปเศร้าเศรษฐีก็กิ๋นจิ๊นส้ม อันลูอันสุกบ่ล้ม ก็หั่นใส่นิ้วมือ บ่ใหญ่ปานกลาง หากเป๋นนิ้วมือนางลูกเต้า สองบาปเศร้าจังไร ตุ๊กข์โศกใจ๋เอาไหม้ เยียะร้องไห้กะดาจักต๋าย นี่ ปู่เศรษฐีกับนางมิจฉารี กิ๋นจิ๊นส้มไป กิ๋นจิ๊นส้มไป ไปหั่นใส่นิ้วมือลูก นางสามาน่ะเนาะ ย้อนกิเลสหลายจ่องหอย ตัณหาถอยบังเอา เป๋นดังกำแต๊ไทย ใผบอกไว้เดิมทีว่าหันเปิ้นมีก็อย่าไปใค่ได้ หันเปิ้นยากไร้ก็จะไปดูแคลน นะ อันนี้เป๋นคติสอนใจ๋ หันเปิ้นตุ๊กข์ไร้ หันเปิ้นมีก็จะไปใค่ได้ หันเปิ้นตุ๊กข์ไร้จะไปดูแคลน นะ มีเงินแสนก็จะได้ไปอวดอ้าง ได้ขี่จ๊างจะไปลืมดิน นี่ จ๊างมีโต้ษตวยมานั้นแลนา ก๋านว่านางอุทรามวยม้าง ในขุมกว้างขวากหนาม บุญอันงามสร้างไว้ ปาไปเกิดเป๋นหน่วยไม้ปินคำ ในดงดำป่าเศร้า ก็มีสองเฒ่าเข็ญใจ๋ นำหมากปินคำไปลี้ซ่อนไว้ในบ่อนตูบน้อย ดาขาดย้อยปุดนาหลุดไหล ยามสองเข็ญใจ๋บ่อยู่ นางกิ๋นกุอุทรา ก็ออกมาจากปินคำ นะ นางอุทราในเมื่อตกขวากหลุมคำ ขวากละอย่างนั้น ก็ต๋ายได้ไปเกิดบนสวรรค์ ไปเกิดอย่างนั้นละ แล้วไปเกิดเป๋นบ่าปินคำ นี่ เป๋นบ่าปินคำ เกิดเป๋นบ่าปินคำ แล้วก็ไปลี้ซ่อนอยู่ในบ่อนตูบน้อยของสองตายาย นะ นะ ตายายสองตายายเข็ญใจ๋ บ่อยู่ไปทำอะหยังต่างๆ นางกิ๋นกุอุทราก็ออกมาจากปินคำ แล้วก็ไปปัดกวาดเผี้ยว ล้างถ้วยล้างจาน ซักผ้าซักครัว ตากยังเถิงตากเป๋นยังเป๋นยัง นี่ โดยตี้อันสองตายายนั้นบ่ฮู้ ว่าอย่างนั้น ว่าเป๋นนางเป๋นคนทำ จ้วยสุมไฟนึ่งข้าวกั๋นสองเฒ่าป้าปู่ ป้าปู่ปิ๊กปอกสู่เกหา ก็หันหน้ากั๋นนะญาน้อยนาฏ วันนาอาจเหลือคน เฝ้าเฮือนต๋นอยู่ นั่งอยู่ ก็กล่าวอู้จ๋าถาม กั๋นนะฮู้ความถี่ถ้อย ก็ฮักนางอ่อน ก็ฮักนางอ่อนน้อย ต ตังดังบุตตา กั๋นสองนาปาปู กั๋นสองอนาถาปาปูไปสอดป่าดงดาน ก็เก็บความบานดอกซอยมา เสียมมาร้อยไปขายยามนั้นเสนาใน ต้าวเจ้าผู้เป๋นเก๊าปาราณสี หันดวงดีดอกไม้ก็ซื้อ ถวายต้าวไท้ตะลงเมือง อันว่าต้าวบุญเรืองนั้นเล่า หากเป๋นหน่อพระเจ้าสัพพัญญู มีผญาดูจบจอดก็ฮู้รอดราขีญา ว่าปวงบุปผาดอกซอย เป๋นฝีมือของนางอ่อนน้อยอุทรา นี่ พระเจ้าพาราณสี ก็ซื้อดอกไม้อะอย่างนั้นไปเนาะ เขาเอาไปถวายพระเจ้าพาราณสี เปิ้นก็ฮู้เลยทันทีว่า อันนี้มันเป๋นนั้นฝีมือของเมียเก่าเปิ้น จื้อว่าอุทรานะ นั่นแหละ ต้าวยศใหญ่ฮู้แล้วก็ขี่จ๊างแก้วมงคล นำรีบปนมวลหมู่รีบไปสู่สวนอุทยาน ก็ปานางนงครานหน่อลางามเงื่อนฟ้าอุทรา ไปเป๋นสายาอยู่สร้าง ในผาสาทกว้างพาราณสีเป๋นเตวี น้อยอ่อนตั้งแต่ก่อนนาหนหลังมา นั้นแลนา ตี้นี้จะวรรณนาจะเล่าเถิงปู่บาปเศร้าเศรษฐี กับนางกาลีแม่นา อันได้ฆ่านางเต่าคำ เป๋นบาปกรรมบ่น้อย ตกเมื่อซ้อยนั้นมา ซ้ำมาฆ่านางอุทราแถมเล่า อันปู่บาปเศร้าจังไร และนางใจ๋ใฝ่กล้าหยาบ กระตำบาปหึกหนา บาปกรรมมาต่อบาสาย ได้ตกร้ายอเวจีเสวยตุ๊กขี หลายแหล่บ่เว้นแว่คืนวันและนา ส่วนอันว่าพระอัญญาพรหมตัดราช เจ้าผาสาทปาราณสี กับเตวียอดซ้อยคือนางอ่อนน้อยอุทรา บ่ปะละบาปเศร้า ตุ๊กค่ำเจ๊าป้ำเป็งธรรม มีศีลจ๋ำบ่ขาดบ่ประมาทตังตาน เหิงเมินนาน บ่เศร้า รอดแก่เฒ่าจรา ลวดมรณากาพรากต๋ายละจากเมืองคน ก็ได้เอาต๋นไปเกิดในห้องฟ้าเลิศตุสีดา ก็มีหั้นแลนา สัทธา อิมัง ธัมมเตสนัง จาตกัง สโมทาเนสิ สัทธา อันว่าสัพพัญญูพระพุทธเจ้าจักกาจาติเก๊าปางหลังมาเตรียมมายังจาตินี้ หื้อแจ้งถี่หันใสพระจึงไขโอกาส เป๋นบทบาทคาถาว่า ตตา กุปปเศรษฐี เตวทัตโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันว่ากุปปเศรษฐีหยาบจ๊า ฆ่านางนราอุสุจิตรา แม่นางอุทรานั้นไส้ คือหากมาได้เตวทัตเถรในกาละบัดนี้แลนา ส่วนว่านางมิจฉารี ผู้เป๋นแม่นาใจ๋หยาบจ๊าปาลา มักกิ๋นป๋าดิบแดงในกาละนั้นไส้ คือหากมาได้นางจินจามณวิกาในกาละบัดนี้แลนา ส่วนอันว่านางอุสุจิตา ผู้เป๋นแม่นางอุทรานั้นไส้ คือหากมาได้นางวิสาขา อุปาสิกาในกาละบัดนี้แลนา อันว่านางอุทราอันต๋ายแล้วเกิดอยู่บ่เหือดสองตี้ ย้อนกรรมมีแต่ไท้อันต๋นนาสร้างไว้นำมา ในกาละบัดนั้นไส้ คือหากมาได้นางยโสธราในกาละบัดนี้แลนา เสสาจนา พุทธปริสาสน อันว่าคนตังหลายมวลหมู่ อันตั้งอยู่ต๋ามธรรมในกาละนั้นไส้ คือหากมาได้พุทธปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา แห่งพระตถาคตะในกาละบัดนี้แลนา พรหมทัตราชกุมาโร อะหะเมวะ โอกาโลกนาโถ ส่วนอันว่าพญาพรหมทัตราชเจ้าปราสาทปาราณสี ในกาละบัดนั้นไส้ คือหากมาได้พระพุทธเจ้าตถาคตะ ต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา โส ปุคคโล อันว่าปุคคละญิงจายฝูงใด ได้เกิดมาในเดือนห้าก็ดี ได้สร้างธรรมอุทธารา อันเป๋นธรรมจาติเดือนเกิดแห่งต๋น ย่อน้อมนำมาถวายเป๋นตานก้ำจูศาสนาพระพุทธเจ้า อุตตมะตานัง ก็เป๋นยอดตานอันอุดมมาใจ๋เลิศแล้ว จักปาหื้อได้คลาดแคล้วจากภัยมาร ได้สู่เจยบานจาตินี้และจาติหน้า อันว่าเคราะห์แก่นกล้าเวรกรรมก็ได้ อโต อาปาปากรรมตังหลาย อย่าได้มาก้ำมากาย หื้อหายไปกับไฟ หื้อไหลไปตวยน้ำ ฝูงโรคาพยาธิตังหลาย อย่าได้มาใก้ แม้นจักหิก็หื้อหาปันนามา แม้นจักหาก็หื้อปันนาได้ บ่แก้บ่คลาดแคล้ว อย่าได้ประมาทตางตาน กันต๋ายจากโลกนี้ เมืองคนก็หื้อได้เอาต๋นไปเกิด ตี้จั๊นฟ้าเลิศเมืองสวรรค์แดดเต๊อะ นี้ตี้ตังขีญาณกล่าวยังอุทธารา อันย่ออันแควบก็บังคมสมเร็จเสด็จ แล้วเต้านี้ก่อนแล ยะถาวาริวหาปูราปริปูเรนติสาคารัง เอวเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโร ธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง จบแล้วบ่ ยังเวลานี่ 10 นาทีเหียแต๊ ใผจะโทรมาก็โทรมาได้เลยเน่อ บ่าเดี่ยวนี้ เวลาน้อย เออ เอา เปิดโอกาสหื้อแล้ว ใผฮับฟังอยู่ จะโทรมาเป๋นสายแรก เข้ามาได้เลย กาว่าบ่มีใผโทรแล้ว ปากั๋นหลับเหียหมดแล้วก้า เออ ได้เตสน์ธรรมเรื่องอุทราไปแล้วเนาะ ก็เป๋นจาใด เข้าใจ๋มากน้อยแค่ไหนอี้เนาะ ก็ลองมา เอานี่สายมานี่ มานี่แล้ว มานี่หนึ่งสาย ฮัลโหล ไหว้สา ขอบคุณเจ้า เออ ใผฮะ ใผอ่ะ เออ จ๋ำได้เนาะ แม่เรือนแสนต๋อ แม่นเจ้า เออ สาธุ อนุโมทนา แม่ของอุทราจื้อหยังก่อ ตี้พระครูว่าน่ะ ฮะ แม่ของอุทราจื้อหยังก่อ แม่ของอุทรา เจ้า สุจิตา หยังใจ้กะ ฮะ จื้อหยังนั่นตะกี้ ฟังแล้ว หือ จื้อ เจ้าจื้อจันทราหยัง สุจิตา หยังบ่ใจ้กะ ฮะ หือ เจ้า จันตรา บ่ใจ้ใย แม่น อุสุจิตา อุสุจิตา เออ อุสุจิตา เออ ซึ่งเป๋นแม่ของนางอุทรา ต๋ามข่าวว่า ต๋ามข่าวนะว่าสลีจันตรา เออ อันน่ะเป๋นหยัง มันจื้อมันอาจจะเพี้ยนไป เออ เออ โอเคเนาะแม่เนาะ สาธุ จ้า อนุโมทนาเน่อ สาธุ จ้า สาธุ จ้า เป๋นสายแรก จ้า เออ จ้า สายต่อมา สายตี้สอง อ้าว ใผจะเข้ามา เข้ามาได้เลย เจ้า สาธุเจ้า เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า เออ แม่เรือนแสนต๋ออะ ใผ อันนี้แม่ศรีกุลจ้ะ แม่ศรีกุลสันตุระ เออ ว่าจะได้ ฟังอยู่ก่อ ชัดเจนดีเจ้า อ๋อ โอเค สาธุ สาธุ เข้าใจ๋ดีเจ้า อนุโมทามิ สาธุ ก๋ำลังใจ๋เจ้า เออ อนุโมทนา สาธุ สาธุเนาะ เจ้า แม่ สาธุ สาธุเจ้า แม่ศรีกุลสันตุระ ใจ้แม่เรือนแสนต๋อ เออ แม่เรือนแสนต๋อกะ เออ แต่ เจ้า สาธุเน่อ แม่เรือน เจ้า สาธุ สาธุเจ้า เออ อนุโมทนาสาธุ เอ้า นี่อีกหนึ่งสายมาแล้ว เจริญปอน ครับ ไหว้สาครับ ตุ๊ลุง เออ ป้อบุญธรรม ว่ายังไง ครับผม เออ ปูเนาะ จริงนี่เนอะ วันนี้นะ ฮะ ฮู้เรื่องจะดีครับ เออ ฮู้เรื่องจะดีเนาะ ครับ อ๋อ สาธุ อนุโมทนาเนอะ ครับผม เออ ไหว้สาครับ เออ อยู่ดีมีสุข ป้อบุญธรรม บ้านโป่งหนอง ครับผม เออ สาธุ สาธุ อ้าว สายต่อมา เจริญปอน เจริญปอน ไหว้สาหลวงเจ้า ว่าจะได้ โอ้ ฟังธรรมนี่มันก็เข้าใจ๋ดีเจ้า เออ เข้าใจ๋ดีเนาะ เออ เจ้า แม่มันต๋าย แม่มันเป๋นโควิดก็ บอกหื้อลูกมันไปหาเนาะ เออ นั่นแหละ มาหาเป๋นแม่ มันเป๋นแม่นะ เป๋นโควิดเป๋นแม่นะนะ เป๋นนั่น อันนั้นก็ เป๋นแม่มันนี่นะ เออ อันนี้แม่หยังก็ดี โอ้ ฮะ แม่ฉลาดเจ้า อ๋อ แม่ฉลาดแจ้ซ้อน เจ้า เนาะ เออ ฟังอยู่เนาะ แม่ฉลาดเนาะ เจ้า ฟังชัดเจนดีนะเจ้า 0383 เออ แม่ เออ ฮะ เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ เอา สาธุเน่อแม่เน่อ เจ้า สาธุ เจ้า เออ สาธุ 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 เออ เอา สายต่อมา สายต่อมามาแล้ว เจริญปอน นมัสการตุ๊ลุงเจ้า เอ๊ะ สาธุ ธรรมสาระของธรรมนี่มีกี่ผูกนะเจ้าท่าน อันนี้มีผูกเดียวจ้ะ มัน อ๋อ นึกว่ามีสอง มี นั้นจบแล้วแหละเจ้า เออ ดูเหมือนอันน่ะ เออ มันเป๋นธรรมชะตาผู้เกิดเดือนห้าเหนือ อ๋อ เออ เจ้า เรียกว่าอุทราเต่าน้อยอองคำ อี้เนาะ เจ้า เจ้า เฮาเตสน์ครั้งตี้สองมาเดี๋ยวนี้ละ เออ เตสน์ไปเมื่อปี๋ 65 แล้วบ่าเดี่ยวมาเตสน์ปี๋ 69 นี่แหม เออ เจ้า เออ สาธุ สาธุ แม่โทรมาจากไหน แม่ก๊อมใจ๋คำ อำเภองาวเจ้า อ๋อ แม่ก๊อมใจ๋คำ อีกอะ เจ้า เจ้า อ๋อ แม่ก๊อมใจ๋คำเนาะ เจ้า ฟังธรรมทุกวันพฤหัส แต่ เออ เจ้า สาธุ แม่ก๊อมใจ๋คำ สาธุ เจ้า อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ว่าจะได้ แม่ศรีทร เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ฟังอยู่ตั้งแต่เจ๊ามากะ ตั้งแต่ต้น เจ้า ชัดเจนดีเจ้า แดนดิน อ๋อ แดนดินศิลป์ล้านนาเนาะ ขอบใจ๋อนุโมทนาเจ้าของสถานีด้วยเนาะ ว่าจะใด ฮู้เรื่องฮู้ราวดีก่อ เจ้า ฮู้เรื่องก็ดีเจ้า ต่อน้อยออกคำ เออ นั่นก็ อ่ะ ขอบใจ๋อนุโมทนาเน่อ แม่ศรีทร เจ้า ไหว้ อยู่ดีมีสุข เจ้า จากสันป่าตอง เชียงใหม่ เอา มานี่อีกหนึ่งสาย เอา เจริญปอน นมัสการเจ้าตุ๊ลุง เออ อันนี้เหรอแม่หยังก่อเนี่ย ออน แม่ออนเนี่ย แม่หยังก่อ แม่แล้ว ฮะ แดงอะ ฮะ ออนร้องแดงเนี่ย มาร้องวัวแดง แม่หยังก่อ ยายพร ฮะ ยายพรร้องวัวแดง เออ ยายพร ยายพรบ้านร้องวัวแดง เออ แม่นน่ะ ยายพรบ้านร้องวัวแดง ยายพรบ้านร้องวัวแดง เออ แต่อันนี้นี่บ่เปลี่ยนเนาะ อัน ไอ้หยังก่อ ไอ้นี่ 997 แล้วก็ 99200 อ๋อ โอเคเนาะแม่เนาะ สาธุ อ้าว สายต่อมา ได้แถมหนึ่งสายเนาะ สุดท้ายเนาะ หนึ่งสายสุดท้าย เอ้า แม่ นี่สายสุดท้าย เจริญปอน สายสุดท้าย หมดเวลาแล้วเนาะ มาจากครับ ใผจ๊ะ ป้อ จากลี้ จากลี้ครับ ฮะ จากลี้เนาะ ครับ ป้อหมวกอะ ป้อหยัง แม่นนะครับ แม่หมวกครับ เออ ฟังเป๋นจะใด เข้าใจ๋ดีก่อเนาะ เข้าใจ๋ดีครับ เออ ม่วนดี เออ สาธุ อนุโมทนาเน่อ ป้อหมวกเน่อ ครับ เอาละ หมดเวลาแล้วเนาะ ค่อยปะกั๋นในวันพัดหน้าเนาะ ป้อเนาะ ครับ อยู่ดีมีสุขเน่อ ขอขอบใจ๋อนุโมทนาทุกคนทุกท่าน ครับ ขอหื้ออยู่ดีมีสุข ตึงเจ้าของสถานีทุกสถานี ครับ แล้วก็ท่านผู้ฟังทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ